তুমি চাইবার পায়ে যাইবা। হপ, এতটা সস্তা আমরা না। বদনাম করার হক তোমার আছে, কিন্তু বরাবরই করার যোগ্যতা তোমার নাই। थोड़ा सब्र करो, आग हम फिर से लगाएंगे। কষ্ট পাইস না রে মন, তোর পছন্দের মানুষটার লাগে অনেকজন। আমারে দেখে তো জল কেন, পড়তে পড়তে তো কালো হয়ে যাবা। लोग कहते हैं तुम बदल गए, अक्सर टूटे हुए फूलों का रंग बदल जाता है। तावीज बना के मैं पहनूं तुझे दिल। সূর্য ডুবে গেলে তো নিজের ছায়াটাও পাশে থাকে না। তুমি ভাবলে কি করে মানুষ স্বার্থ ছাড়া তোমার পাশে থাকবে? তুমি সাদা আমি কালো, আল্লাহ তো বানাইছিল, আমারে ঠকাইয়া তোমার কি লাভ হইল? তোরে আমি ওই জায়গা থেকে তুলে নিয়ে আসমু যে জায়গায় তোরে কাজী সাহেব বলবো, বলো মা কবুল। हमारा क्यों कोई इंतजार करेगा, तो प्यारे हो हम इतने अच्छे भी नहीं कि कोई हमसे प्यार करेगा। इस उम्र में अगर लड़की के पीछे भागेगा तो बर्बाद हो जाएगा, पैसे के पीछे भागेगा तो कामयाब हो जाएगा। समझ, लव इज ब्यूटीफुल बट मनी इज पावरफुल। कि मैं तबाह हूँ तेरे इश्क में और तुझे दूसरों का ख्याल है, कुछ मेरे मसले पर भी गौर कर, पागल मेरी जिंदगी का सवाल है। আমি তোমার জন্য এখন ওয়েট করবো, এটা ভুলেও ভাইবো না। আমি কাউরে আনফলো করি না, আর আমারও যদি কেউ আনফলো করে সে নেক্সট টাইম আর প্রোফাইলটা চার্জ করতে পারে না। কতটা কষ্ট পেয়ে তার থেকে দূরে চলে এসেছি সেটা একমাত্র আমি জানি। সবশেষে একটা কথাই বলবো, আমি নিজেই আমার মন ভেঙেছি। एक बार कह देते किसी और की हो तुम, खुदा की कसम तेरे साये से भी दूर रहते। কি সুন্দর তোমার হাসি, হায় পাগল করে দিলে আমারে।